냠냠냠냠냠. 맛있어. 나뭇잎이 제일 맛있어. 냠냠냠냠. 나는 사마귀. 오늘도 이 무시무시한 앞다리를 이용해서 사냥에 성공하고 말 테야. 하하하하. 오, 사막이잖아. 걸리면 안 되는데. 난 내 뒷다리를 이용해서 도망가야겠어. 띠용, 띠용, 띠용. 걸리는 줄 알았네. 다시 맛있는 풀을 먹어볼까? 냠냠냠냠냠냠냠. 이 녀석. 내가 여기 숨어 있으면 모를 줄 알았냐? 어서 나의 밥이 되거라. 살려주세요. 살려주세요. 도망가자. 띠용, 띠용. 야, 거기서라 이 녀석. 거기서란 말이야. 이게 무슨 소리지? 띠용, 띠용, 띠용. 살려줘. 메뚜기야, 무슨 일이니? 지금 저기 뒤에서 사마귀가 나를 쫓아오고 있어. 사마귀가? 날 잡아먹을 거야. 난 지금 튼튼한 뒷다리로 도망가는 중이야. 내가 어디로 갔는지 절대 말하면 안 돼. 알겠지? 띠용, 띠용. 큰일이네. 나는 거짓말을 못하는데. 이봐, 장수풍뎅이. 사마귀야. 그래. 넌 거짓말을 못하니까. 혹시 메뚜기가 어디로 갔는지 못 봤니? 메뚜기는 말이야. 저쪽으로 도망가는 걸 봤어. 역시 너는 거짓말을 못하는 착한 장수풍뎅이야. 알겠다. 고맙다. 오늘은 점심 식사를 할 수 있겠군. 프라. 큰일이네. 메뚜기가 말하면 안 된다 그랬는데. 띠용, 띠용, 띠용. 야! 이 장수풍뎅이야. 하마터면 너 때문에 죽을 뻔했잖아. 네가 사마귀에게 내가 어딜 갔는지 알려준 거지? 아니, 그게 나는 거짓말을 잘 못해, 메뚜기야. 정말. 너한테 부탁한 내가 바보지. 그래도 이 튼튼한 뒷다리 덕분에 난 사마귀를 따돌리고 살 수 있었어. 휴, 다행이다. 넌 거기서 나무 수액이나 그냥 계속 먹으라고. 난 간다. 메뚜기야. 그치만 나는 거짓말을 못하는걸. 메뚜기야, 잘 가. 사냥에 실패해버렸군. 역시 이 메뚜기 녀석의 뒷다리는 아주 튼튼하단 말이야. 토실토실 살이 오는 게 아주 맛있어 보였는데. 누굴 잡아먹어야 오늘 나의 이 허기를 달랠 수 있을까? 저기 이 개미 아니야? 저 녀석을 잡아먹으면 되겠군. 이 녀석.